바닥을 보시면 오리진을 모자이크예요. 자갈만 깔아도 잘 깔았다 할 때 디자인이라는 거. 자, 우리는 여기서 다. 자, 요거는 뭘까? 거시기네, 거시기. pom페이 같은 경우는 전기를 사용하는 것 빼놓고는 현대 문명과도 별 차이가 없다고 불리울 정도인데. 밥도 먹고 배도 불러. 무슨 생각 나겠어? 6개월 동안 여자를 본 적이 없는데. 여자 생각이 나지. 이제 뭐 길을 하나 말을 하나. 그래서 친절한 pom페이가 바닥에 이정표를 세워놓은 거예요. 아까 에서의 자유여행을 좀 여유롭게. 양반 걸음으로써. 도망치기 나왔네. 무서워지겠어. 네, 바빠요, 실은. 근데 저는 보통 바빠요. 나는 안 바빠. 여기랑 예, 천정을 막아놨어요. 여기는 그늘길을 막고 반대편으로 네, 미음. 한글 미음자 모양으로 가운데 하늘이 보이고 주변은 천정을 다 막아서 자, 벌써 나갔잖아 한 팀. 대단하다. 요거는 이제 비 오는 날에 신발 불편하고 하니까 근래에 따라 요거는 2000년 전에 원래 우리지. 예전에 목욕탕 다 일로 갔었는데 TV에서 보시는 다큐멘터리 목욕탕은 다 여기서 촬영했어요. 네, 이제 가자. 저쪽으로 공사 중이에요. 공사. 저 앞에 여기 보세요. 찍어드릴까요, 이거? 아, 네. 감사합니다.